চেষ্টা নিছি, কিন্তু বন্ধ হয় না। বন্ধ করি টান। ওটাই দিলেই দেন। আসি দেন। শুটিং চলে, শুটিং খুব আশা চলে। আসিবার সিন চলে। এখন আশা বন্ধ, আশা দিয়ে আশা বন্ধ। মাতিও না। আসসালামু আলাইকুম। তো আগামী শুক্রবার করলে নাটক শুট চলের। আর আপনারার হাই ডিমান্ড হাসির নাটক কিছু করতাম। বাক্কা কদিন থাকি নাটক দিয়ার কিন্তু হাসির সিন থাকে, ফুল নাটক হাসির থাকে না। তো আজকের আমরা যে নাটক শুটিং আইছি, ফুললি হাসি। আস্তাটা হাসি, মানে আস্তে আস্তে হয়তো পেটো বেদনা করতে পারে। তোরা কিছু দেখছইন হইতে পারে আপনারা behind the scene, so নাটকও দেখবা কমপ্লিট সিন, বুঝছইন না? আর বর্তমানে চা খাওয়া চলের এখানো, আমরা সব অভিনেতা অকল আছইন, জাস্ট মুহিত ভাই নাই। আর বাক্কা কদিন থাকি তাইন নাই, তান কোনো পার্সোনাল কামে ব্যস্ত আছইন, আইবা ইনশাল্লাহ নেক্সটে। আর বর্তমানে আমি আব্দুল হক দারে কইমু, তাইন কিছু কইতা, কইলা কিছু। আসসালামু আলাইকুম। আর কিতা কইতাম, ইনো আজকে খালি শুধু আশাউ চলের, বুঝছইন নি? এমন একটা নাটকর শুটিং চলের, আর ইটা আশা আটাই যার না। আর এখন তো চা খাইয়া রেস্ট লইয়ার, দোয়া করবা আমার লাগি। যদি আপনারা আবার নাটক করতাম পারি। আসসালামু আলাইকুম। নিশ্চয়ই আপনারা ভালা আছইন, আলহামদুলিল্লাহ। আপনারার দোয়ায় আমরা ভালা আছি। তো আজকে আমরা শুটিংও আইছি, শুটিংও খালি হাসি আর হাসি। তো আপনারা দেখবা, খুব ভালা লাগবো, বহুত সুন্দর নাটক। আর বেশি বেশি করি like, comment, share করবা ইনশাল্লাহ। নাটক দেখার সময় আসিবার না হবে কিন্তু, ও পেটো বেদনার ওষুধ কিন্তু লাগবো লগে। আর না দেখাত লাগবে না সোজা আমার। খাইয়া চা। আস্তে আস্তে হেরান হয়ে গেছে। আসিতে আসিতে হেরান হয়ে গেছে, চা খাইয়া। আমরা আস্তে আস্তে হেরান, তাইন চকুর পানি বারো। ওখানে আবার সুন্দর হয়েছে না? ঠিক আছে, সুন্দর হয়েছে। হ্যাঁ? সুন্দর হয়েছে না। সবেউ সবতা কইছইন। আর মাত অইলো গিয়া, ই নাটক এগু দেখিয়া যেইন আসিবায়, খুব বাদ অইবো। ওলা ব্যাপার ওই নাটকর ভিতরে, আপনারা দেখলে বুঝতা পারবা। আসল নাটক দেখিয়া আসিলে খুব বাদ অইবো। আর বাকি বছর কইয়ার না, আপনারা দেখিয়া কইবা। আসসালামু আলাইকুম। দেখতারা তো চা খাইয়ার, আপনারা নাটক দেখবা আর বেশি করি আসিবা, অন্য কোথাও আসিতা পারইন না, আজকের এগুত আসিবা, খুব বেশি আসিবা, বুঝছইন? আসসালামু আলাইকুম। আজকে বহুত দিনে দুধর চা খাইয়ার, ডেইলি আনি আর লাল চা খাওয়াইতরা। আজকে শুটিং চলে, আনি আসিবার শুটিং। তো মাত অইছে, আপনারা আশা সারার মুখ থাকি হুনছইন, নিশ্চয় খুব আশা আছে ভিডিওত, আপনারা চিন্তা করতরা। তো ইনশাআল্লাহ আপনাইনতর চিন্তা মতো ভিডিওটা আমরা যাতে বানাইয়া দিতাম পারি, দোয়া করবা। চলো, এখন কো চা খাইলে আমার চা ঠান্ডা অইয়া আছে, পরে কথা কইমু ইনশাআল্লাহ।